แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค และขอน้อมระลึกถึงพระอริยสงฆ์เจ้าสี่กู้แปดจำพวก ขอกราบไหว้สาครูบาอาจารย์ตังหลายตึงหมดตึงมวลด้วยความเคารพ เจริญสุขสวัสดีสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟัง ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธเวลา 5 นาฬิกาจนถึงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น ดำเนินรายการโดยอาตมาภาพอนาลัย โดยตี้สาธุชนญาติโยมนั้นสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุดังกล่าวนี้ก็ขออนุโมทนามาตังหลวงพ่อท่านพระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ และขออนุโมทนามายังหลวงพ่อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน ติดตามรับฟังได้ตางสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ต้องขออนุโมทนากับคุณลดา อินตงาม และคณะตี้เอื้อเฟื้อช่วงเวลาดังกล่าว และสถานีวิทยุกระจายเสียงทุกๆ คลื่นตี้ทำการกระจายเสียงออกอากาศลิงก์สัญญาณ ไปสู่โสตประสาทของบรรดาท่านผู้ฟังญาติโยมสาธุชนทุกท่าน หรือติดตามรับฟังตางช่องทาง YouTube Channel YouTube ออนไลน์ หรือในส่วนของธรรมะคลายเครียด 104.50 เมกะเฮิรตซ์ ก็ต้องขออนุโมทนาตังส่วนของการกระจายเสียงดังกล่าว มา ณ โอกาสนี้ตวย และสาธุชนญาติโยมสามารถโทรเข้ามาร่วมในช่วงต๊ายๆ ของรายการ ได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน พระสัมมาสัมพุทธเจ้า พระศาสดาทรงตรัสสอนหื้อหมู่เฮาท่านตังหลายนั้นได้หันภัยในวัฏสงสาร มีคนตี้เข้าไปถามพระผู้มีพระภาค ว่าข้าแต่พระองค์ผู้เจริญ เบื้องต้นและตี้สุดแห่งสังสารวัฏนี้อยู่ตี้ไหน ความหมายก็คือว่าคนเฮาเนี่ยเกิดมาตั้งแต่แรกเนี่ยเริ่มต้นมาจากตี้ไหน และก็จะไปสิ้นสุดตี้ไหนตังใด พระสัมมาสัมพุทธเจ้าพระองค์ท่านนั้นก็ได้อาศัยพระมหากรุณาธิคุณทรงตรัสสอนหื้อแก่บรรดาสาวกตังหลายได้ฮับทราบว่า เบื้องต้นและตี้สุดแห่งสังสารวัฏนี้บ่ปรากฏ คือเซาะหาตี้เริ่มต้นว่ามันมาจากไหน จุดใดแต๊เนี่ย หาคำตอบนี้บ่ได้ พร้อมกั๋นนั้นก็จะไปสิ้นสุดตี้ไหน ก๋านเวียนว่ายต๋ายเกิดของคนเฮา คือยังมีอาสวะกิเลสอยู่เนี่ย เฮาจะต้องเวียนว่ายต๋ายเกิดแหมเมินมอกใด อันนี้บอกบ่ได้ แต่พระผู้มีพระภาคทรงตรัสสอนว่า พระองค์ท่านฮู้วิธีก๋านตี้จะออกจากสังสารวัฏนี้ไป นั่นก็ได้แก่ก๋านปฏิบัติต๋ามอริยมรรคมีองค์แปดประก๋าน หรือก๋านฮู้แจ้งในอริยสัจทั้งสี่ ดังตี้พระองค์ได้ทรงตรัสสอนว่า ดูก่อนภิกษุตังหลาย เพราะว่าเฮาและเธอตังหลายนั้น บ่ฮู้ในอริยสัจตังสี่ ก็คือทุกข์ สมุทัย นิโรธ มรรค เป๋นเหตุเป๋นปัจจัยหื้อเฮาและเธอตังหลายนั้นต้องเวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏนี้เป๋นเวลาเมินนาน พระผู้มีพระภาคก็บอกไว้ว่าความเมินนานของก๋านตี้เฮาเวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏเนี่ย มันเมินมอกใด สาธุชนญาติโยมตังหลาย เฮาเกิดต๋ายเกิดต๋ายมาเนี่ย บางครั้งเฮาก็ไปเกิดในตี้บ่ดี บ่ว่าจะเป๋นสัตว์นรก ถ้าทำความผิดด้วยอำนาจแห่งโทสะ ด้วยอำนาจแห่งศีลธรรมตี้เฮาประพฤติล่วงไป ไปเป๋นเปรตด้วยอำนาจแห่งโลภะ อสุรกาย สัตว์เดรัจฉานด้วยอำนาจแห่งโมหะ ถ้าดีขึ้นมาก็จะเป๋นลักษณะก๋านเกิดมาเป๋นมนุษย์ ด้วยความตี้มีอำนาจแห่งศีลห้าอันบริสุทธิ์ อันฮักษาดีแล้ว โดยก๋านตี้เฮาเว้นจากก๋านเบียดเบียน มีหิริโอตตัปปะ คือความละอายต่อบาป ละชั่วกลัวบาป ลักษณะนี้ก็ไปเกิดเป๋นเตวดา หรือด้วยผลบุญตี้เฮาได้หื้อตานฮักษาศีล เตื้อก็มีโอกาสไปเกิดพรหมโลกด้วยก๋านเจริญเมตต๋า หรือว่าองค์แห่งฌานสมาธิ ตึงรูปฌานและอรูปฌาน แต่สุดท้ายแล้วเฮาก็เวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏ อยู่ในส่วนของภพภูมิตึง 31 เหล่านี้ จะมีบ่กี่ภพภูมิตี้เฮาบ่เกยไป ยกตั๋วอย่างสุทธาวาสตังห้า ห้าจั๊นนั้นเป๋นตี้ของพระอนาคามีเปิ้นไปเกิด นอกนั้นแล้วเฮาก็ได้เวียนว่ายต๋ายเกิดกั๋น เกิดแล้วเกิดแหม เกิดแล้วเกิดแหม ก็มีคนถามว่า แล้วเกิดแล้วเกิดแหมนี่ขนาดไหน พระพุทธองค์ก็เลยตรัสสอนเปรียบเทียบอุปมา บอกว่า จาติใดก็ต๋ามตี้เธอได้เกิดเป๋นโจ๋รอันพระราชาตัดคอ เมื่อถูกบั่นคอด้วยศาสตราวุธเหล่านั้นตี้ลงพระอาชญา พระองค์ท่านได้หื้อคนตัดคอด้วยความผิดเหล่านั้น เลือดตี้ไหลหลั่งจากคอของก๋านตี้เธอได้อัตภาพความเป๋นโจ๋รเหล่านั้น ถ้าหากว่ารวบรวมไว้ได้ ก็นักยิ่งกว่าน้ำในมหาสมุทรตังสี่ ข้อเนี้ยบ่เป๋นเรื่องตี้แปลกเลย ก็คือพระพุทธองค์ทรงตรัสบอกว่า ในจาติตี้เฮาเนี่ย ได้เกิดมาเป๋นหมู่โจ๋ร แล้วก็ถูกพระราชาเปิ้นยับไปแล้วลงอาชญาหื้อตัดคอเนี่ย เลือดเหล่านั้นเนี่ย นักกว่าน้ำในมหาสมุทร ถ้ารวบรวมไว้ได้เนี่ยนะ อันนี้เฉพาะในเรื่องของเฮาเกิดมาเป๋นโจ๋รอย่างเดียว บ่ได้นับว่าเฮาเกิดมาเป๋นเศรษฐี เกิดมาเป๋นคนยากคนจ๋น เกิดมาเป๋นคนดีก็ต๋าม บ่ดีก็ต๋าม เกิดมาเป๋นสัตว์สิ่งหิ่งห้อย หมูหมากาไก่ เกิดมาเป๋นสัมภเวสีผีเร่ร่อนตังหลาย เกิดเป๋นเตวบุตรเตวดา สัพพะอย่างตี้จะเกิด ฉะนั้นแล้วเฉพาะตี้เฮาเป๋นโจ๋รของพระราชาเนี่ย น้ำในมหาสมุทรเนี่ยยังน้อยเหลือเกิน นั่นก็แสดงว่า โอ้ เฮาเนี่ยได้เกิดเวียนว่ายต๋ายเกิดมาเมินนาน แล้วก็จ๋ำนวนนักนับประมาณบ่ได้แต๊ๆ เลย อย่างตี้พระพุทธองค์ได้เปรียบเทียบปอตี้จะอุปมาว่าอย่างนั้น เมื่อฮู้อย่างอี้อะ พระพุทธองค์ก็บอกว่าก็ควรแล้วแก่ก๋านตี้เฮานั้นจะเบื่อหน่ายในก๋านเวียนว่ายต๋ายเกิดในสังสารวัฏนี้ อาตมาต้องขออภัยตวยเนาะ เพราะว่าอาก๋านไอยังเหลืออยู่เนาะ หลังจากตี้หายจากโควิด-19 คือศรัทธาสาธุชนญาติโยมทุกท่าน พระสัมมาสัมพุทธเจ้านั้นก่ำลังจื้อหื้อหันตุ๊กโต้ษ และสิ่งตี้บ่น่าจะยินดีในสังสารวัฏเหล่านี้ ควรค่าแล้วตี้เฮาจะต้องออกไปจากสังสารวัฏนี้เหีย เพราะว่าเฮาเกยเกิดมาแล้วทุกอย่าง เ เกิดบางจาติก็เป๋นคนจ๋น บางจาติก็เป๋นคนรวย บางจาติก็เป๋นคนตี้มียศต๋ำแหน่ง บางจาติก็เป๋นคนตี้ต่ำต้อย ถูกผู้อื่นว่ากล่าวติเตียน บางจาติก็เกิดมาเป๋นคนตี้ยอมฮับ สังคมนั้นหื้อก๋านยอมฮับ และต้องก๋าน แต่บางจาติก็เป๋นสังคมตี้รังเกียจ และก็บ่ต้องก๋าน บางจาตินั้นมีสถานะ เกิดมาเป๋นคนตี้สูงส่ง เจื้อพระวงศ์เจื้อเจ้า แต่บางจาติเกิดมาเป๋นตุ๊กตะคนยากจ๋นเข็ญใจ๋ บางจาตินั้นเกิดมาเป๋นสัตว์ตี้สามารถจะบำเพ็ญบุญบารมีได้ นะ ยกตั๋วอย่างจ๊างก็ดี หยังก็ดี บางจาตินั้นก็ต่ำตี้สุด จะเป๋นไส้เดือน เป๋นหนอนอยู่หลุมส้วมก็ต๋ามแต่ ก็ล้วนแล้วแต่เกิดมากั๋นหมด บางจาติก็ทนทุกข์ทรมาน บางจาติก็มีความสุขดี เมื่อพระผู้มีพระภาคพระองค์ท่านทรงตรัสสอนอย่างอี้ว่าควรค่าแก่ก๋านเบื่อหน่าย นะ แหมอุปมานึ่ง พระพุทธองค์ก็ได้กล่าวไว้ในแหมพระสูตรนึ่งว่า น้ำต๋าตี้เฮาได้เสียออกมาจากก๋านตี้เฮาเสียอกเสียใจ๋เนี่ย ถ้ามีคนเก็บรวบรวมไว้ได้ น้ำต๋าเนี่ยบ่ได้น้อยไปกว่ามหาสมุทรตังสี่เลย อันนี้ก็แน่นอนว่า เฮาไห้มาเตื้อเนี่ยมันก็จะมีปริมาณน้อยเดียวเต้านั้นน่ะเนาะ ตี้เปิ้นว่าเจ็ดน้ำต๋าขลักขลัก เพราะว่าเสียอกเสียใจ๋ เสียใจ๋จากก๋านตี้มันบ่สมหวังดั่งใจ๋ เสียใจ๋จากคนฮักตี้ต้องพลัดพรากจากไป ป้อแม่ต๋ายละ นะ ลูกน้อยต๋ายหนี สามีภรรยาแยกทาง หรือว่าต๋ายละกั๋นไป พลัดพรากหันกั๋นอยู่แต๊ๆ เตื้อน้ำนองก็หลุดมือไปก็มี ไฟไหม้จ้วยออกมาบ่ตันก็มี ดินโคลนถล่ม นะ ใส่แล้วก็บ่สามารถจะเอาศพออกมาได้ พอออกมาแหมกำนึ่งก็เป๋นอันว่าบ่มีวิญญาณอยู่แล้วอย่างเงี้ย ก็เป๋นความตุ๊กข์อันใหญ่หลวง คือเกิดมาหมดละ นะ เฮาเนี่ยควรค่าแก่ก๋านจะเหนื่อยหน่าย ทีนี้ศรัทธาสาธุชนญาติโยมทุกท่าน แค่จาติเดียวเนี่ยเฮาก็ตุ๊กข์ละ อาตมาว่านะ ลองพิจารณาหื้อดี ตั้งแต่เกิดแรกเกิดออกมา โอ้ เฮาเกิดออกมาจากต๊องแม่ของเฮาเนี่ย นะ กว่าแม่จะเบ่งออกมาได้เนี่ยก็ยากลำบาก สร้างความลำบากหื้อกับผู้เป๋นแม่ แม่ก็ตุ๊กข์ คือว่าเกือบจะต๋ายอะ นะ พอเวลาลูกเกิดขึ้นมามันตั๋วน้อยเดียว เปิ้นก็ยับ นะ เอาละอ่อนน้อยตี้แรกเกิดตั๋วเฮาเนี่ย เอาตี๋นตั้งขึ้นฟ้า เอาหัวลงลุ่ม เพราะว่าต้องก๋านหื้อน้ำคร่ำตี้อยู่ในต๊องในปากของเฮาเนี่ยออกมา จะได้หายใจ๋ได้ ละอ่อนคนใดบ่ฮ้อง ละอ่อนนั้นผิดปกติ อาจจะเป๋นใบ้ก็ได้ หรือว่าเป๋นจาใดจานึ่งไป แต่ว่าถ้าละอ่อนมันฮ้องออกมาก็ดีใจ๋ นะ พยายามจะควัด พยายามตี้จะเอาน้ำคร่ำออกจากปากมา ขณะเดียวกั๋นตั๋วตี้มันผอมๆ ลีบๆ ก้นเหี่ยวๆ มันก็จะก้อยป่องขึ้น ป่องขึ้น เพราะว่ามันได้อากาศตังนอก ด้วยความตี้มันได้อากาศตังนอกกับตังในต๊องแม่เนี่ยมันบ่เหมือนกั๋น อยู่ในต๊องแม่มันสบาย อุณหภูมิปอดีปอดี คุ้นเคย แต่ออกมาตังนอกหนาวพ่อง ฮ้อนพ่อง ฝนตกพ่อง เย็นพ่อง มันก็เลยเป๋นเหตุปัจจัยหื้อเกิดก๋านฮ้องไห้ขึ้นมา เนี่ย ความเกิดก็เป๋นตุ๊กข์ ความเกิดเป๋นตุ๊กข์แล้ว เฮาก็แก่ไปทุกขณะจิต แก่ไปตลอด ตลอด ตลอด จากตี้เฮาเป๋นทารกน้อย ก็เริ่มจะมีอายุ 2 เดือน 3 เดือน ไล่มาปี๋ 2 ปี๋ 3 ปี๋ ตี้เฮาบอกว่า เออ มันก่ำลังใหญ่ ตี้จริงแล้วก็คือไปสู่ความแก่นั่นละ แก่จากทารกก็มาเป๋นละอ่อนน้อย จากละอ่อนน้อยก็มาเป๋นวัยรุ่นอย่างนี้นะ ได้ใจ๊ระยะเวลา ระหว่างแต่ละช่วงแต่ละวัยนั้นก็ล้วนแล้วแต่มีความตุ๊กข์ เฮาอาจจะกึ๊ดว่า อ๋อ ละอ่อนน้อยมันบ่มีความตุ๊กข์หยัง ตี้จริงมันก็มีความตุ๊กข์ของเขา อย่างเฮาจะหันว่าละอ่อนตี้เป๋นทารกแรกเกิดนี่จะหยังก็เยียะบ่ได้ ต้องอาศัยผู้ตี้เป๋นมารดาบิดาป้อนนม ป้อนขนมข้าวต้ม นะ ป้อนอาหาร ป้อนน้ำป้อนข้าว เพื่อตี้จะได้เจริญเติบโต ต้องประคบประหงมดูแลผ่อกอย ต้องปลอบประโลม นะ ต้องโอ๋ ต้องดูแล ต้องหื้อก๋านพักผ่อน อะหยังดีๆ ก็หื้อกิ๋น อะหยังตี้บ่ดีก็บ่หื้อกิ๋น ใหญ่ขึ้นมาหน้อยนะ ได้เป๋นละอ่อนระดับอนุบาล ก็เริ่มตี้จะไปโฮงเฮียน ป้อแม่ต้องแสวงหานะ เงินทองเป๋นจ๋ำนวนนัก ยิ่งยุคสมัยบ่าเดี่ยวเนี่ยเป๋นหมื่นก้าเทอม ใจ๊จ่ายอย่างต่างๆ ก็ต้องขวนขวายเพื่อลูกนะ ต้องขวนขวายเพื่อลูกก็เป๋นตุ๊กข์แหม ละอ่อนนั้นก็เป๋นตุ๊กข์ ตุ๊กข์อันเกิดจากก๋านตี้ต้องพลัดพรากจากป้อแม่ ละอ่อนบางคนเวลาไปส่งโฮงเฮียนเนี่ย มันติดป้อติดแม่ก็ไห้แตก บ่ใค่ไป กว่าจะไปได้ต้องอาศัยระยะเวลาเตื้อเป๋น 2-3 วันปู้น จะคุ้นชินกับสถานตี้ บางเตื้อก็เป๋นติด ไปโฮงเฮียนแล้วก็ต้องแข่งขันกั๋น ปิ๊กมา ได้เฮียนอะหยังพ่องพัฒนาก่อ จวบจ๋นว่าขึ้นมาเป๋นละอ่อนอยู่จั๊นระดับประถม เวลาจะไปฮ่ำไปเฮียนน่ะ ก็จะต้องพยายามขวนขวายศึกษาเฮียนฮู้ ฮู้จักกับเปื้อน อยู่กับเปื้อนก็เคียวกั๋นพ่องนะ เป๋นธรรมดา เฮาหันผ่อเป๋นเรื่องปกติ แต่ในความเป๋นละอ่อนนั้นมันก็เป๋นตุ๊กข์ของเขานะ ต้องก๋านในสิ่งนั้นสิ่งนี้ก็แย่งชิงกั๋นมาพ่อง ก็โขดเกลียดกั๋น แต่โจคดีตี้โขดเกลียดบ่เมินก็หื้ออภัยกั๋นได้ ด้วยความเป๋นละอ่อน ไร้เดียงสาอยู่ ยังบ่ผูกความโขดไว้เมิน ก็มีก๋านแข่งขันกั๋นหลายสิ่งหลายอย่างเริ่มเกิดขึ้นนักขึ้น บ่ว่าจะเป๋นในเรื่องของก๋านศึกษานะ สถานะ ก๋านเงินอย่างต่างๆ รวมเถิงพอขึ้นมาเป๋นระดับวัยรุ่นแล้วยิ่งแล้วใหญ่นะ โดยเฉพาะสถานะตางก๋านเงิน คนตี้มีเงินก็จะต้องมีโอกาสในก๋านไปซื้อรถนะ ซื้อรถตี้มีความโก้หรู แล้วก็มาอวดซึ่งกั๋นและกั๋น ไอ้คนตี้บ่มีก็น้อยหน้าไป หรือว่าต้องไปกู้หนี้ยืมสินอย่างเนี้ย มันก็เป๋นตุ๊กข์ตึงขึ้นตึงล่อง ตลอดจ๋นเถิงว่า ถ้าหากว่าบ่ทำต๋ามกลุ่มคณะ หรือหมู่นั้นๆ หรือเปื้อนฝูงก็จะบ่ยอมฮับ ยกตั๋วอย่างว่าปากั๋นไปเสพยานะ ปากั๋นไปแอ่ว หนีแอ่วเมื่อคืน เล่นก๋านละเล่นก๋านพนันต่างๆ ถ้าบ่ไปต๋ามก็ถือว่าบ่เข้าหมู่เข้าพวกแหม และในวัยนี้ก็เป๋นวัยตี้ยอมรับเปื้อน ต้องก๋านก๋านยอมรับจากเปื้อน ก็ต้องไปต๋าม โดยตี้สร้างความลำบากหื้อกับตั๋วเก่าและป้อแม่ ซึ่งจะต้องเสียใจ๋อยู่ภายหลังตวย แต่เขาบ่ได้กึ๊ดเถิงตั๋วนี้ เปื้อฮู้คิงแหมกำนึ่งก็ปอใหญ่แล้ว พอใหญ่หน้าก้าบานขึ้นมา เถิงระดับตี้มีลูกมีเต้ามีเมีย มีความฮักแล้วก็แต่งงาน ถ้าฮักคนนั้นบ่ได้สมหวังดังใจ๋ก็เป๋นตุ๊กข์ แต่ถ้าสมหวังดังใจ๋แล้วก็ต้องประคับประคองความฮักระหว่างสามีภรรยา แตนตี้ตั๋วเก่าใจ๊ชีวิต 100% จะตื่นขวายก็ได้ จะกิ๋นหยังก็ได้ แต่พอมีเมียมีผัว ก็ต้องปะกั๋นครึ่งตาง 50-50 แบ่งใจ๋หากั๋น เมียชอบละครน้ำเน่านะ ผ่อแล้วม่วน ส่วนป้อจายผัวนะ มันชอบฟุตบอล ชอบบอล สองคนเนี่ยมีทีวีอยู่เครื่องเดียว แล้วก็ออกในเวลาเดียวกั๋นเหียอี้นะ มันเถิงได้ผิดเหียพ่องอะ ผิดหัวกั๋นพ่องอะ ฝ่ายแม่ญิงก็จะผ่อละครก็ต๋อนสำคัญน่ะ ต๋อนอวสานน่ะอี้นะ แหมคนก็บอก โอ้ ก่อนนี้ก็จะชิงแชมป์แล้วเนี่ย บ่าเดี่ยวเนี่ยนะ ไปบ้านเปื้อนก็บ่ได้ ฝนตกเหียอี้นะ ยี่หื้อก็บ่ได้ ซ้ำบ่มีรถใหญ่ มีรถเครื่องแหมไปก็ไก๋อะ ผ่อทีวี ผ่อไปผ่อมานะ เมียก็ลู่ไป เตื้อก็ผัวก็ลู่จะผ่อบอล เอาไปเอามาแล้วไฟฟ้าดับ เป๋นตุ๊กข์แหมนะ วุ่นวะวุ่นวาย สามีภรรยาต้องแบ่งใจ๋หากั๋น เกิดลูกน้อยออกมาแหม เอาแหมละ ต้องจ้วยกั๋นผ่อ ปฏิบัติปัดโป เป๋นตุ๊กข์ ฝ่ายสามีในฐานะหัวหน้าครอบครัวก็พยายามจะต้องหาเงินหาทองหื้อได้ดีตี้สุด เพราะว่าสามีหรือหัวหน้าครอบครัวนั้น ถ้าหาเงินเก่งก็จะเป๋นตี้ฮัก ตี้ยินแปงยอมรับของฝ่ายภรรยา ขณะเดียวกั๋นสามีหาเงินบ่เก่ง ภรรยานี่หาเงินเก่งกว่าเนี่ย ก็มีอันต้องมีปากเสียงทะเลาะกั๋นละ ฝ่ายแม่ญิงก็บ่ใค่ยอมฮับสักเต้าใดอย่างเนี้ย เว้นไว้แต่ว่ามีความเข้าใจ๋ซึ่งกั๋นและกั๋นอย่างถ่องแท้ เนี่ยมันก็เป๋นปัญหาความตุ๊กข์แหมแล้ว ญาติโยมตังหลาย ตุ๊กข์อันเกิดจากบ่ได้ดังใจ๋ ตุ๊กข์อันเกิดจากสามีต้องก๋านหื้อภรรยาเข้าใจ๋ ถ้าเลี้ยงดูปู๋เสื่อละอ่อนก็ต้องเป๋นตุ๊กข์แหมนะ เวลาเจ็บไข้ได้ป่วยก็ต้องดูแล เพราะเป๋นลูกของเฮา ฮักดังแก้วต๋าดวงใจ๋ เวลามันบ่ปิ๊กป้อกก็เป๋นตุ๊กข์ กึ๊ด นอนกึ๊ด เอามือก่ายหน้าผากหั้นนะ แล้วก็เป๋นตุ๊กข์อยู่ตลอด เวลาขี่รถเข้ามาแบ้นๆ เข้ามาบ้านละ เออ มันมาละนะ ก็ลุกเข้าไปเปิดไฟ ผ่อลอมันกิ๋นหยังมา ก็ไปถามมัน ไอ้น้อย คิงไปตางใดมาบ่า ถามมัน กิ๋นข้าวละกา โอ้ ไปมาเป๋นห่วงเฮาอะหยังอะ อี่แม่ ก็ยังบ่หลับบ่นอนไป ละอ่อนมันบ่เข้าใจ๋หัวอกหัวใจ๋คนเฒ่า หัวอกหัวใจ๋ป้อแม่ ว่าป้อแม่เปิ้นเป๋นห่วงตั๋ว แล้วตั๋วเก่าก็กึ๊ดว่าก็จะไปเป๋นห่วงมันอะหยัง ก็หลับไปเต๊อะนะ เฮาก็ไปแอ่วนั่นกาก็ได้ เฮาปี้ก็ไปกับเปื้อน มันบ่มีวันฮู้ ตราบใดตี้ว่าละอ่อนป้อจายนี่มันมีครอบครัว มีลูกมีเต้า มันเถิงจะฮู้นะ ละอ่อนหลายๆ คนเนี่ยต้องก๋านหื้อป้อแม่เข้าใจ๋ตั๋วเก่า แต่เขาเองก็บ่มีวันตี้จะเข้าใจ๋ป้อแม่ได้ เมื่อเขาเองบ่ได้เป๋นป้อแม่เนาะ ขณะเดียวกั๋นเฮาเองเนี่ย เฮาก็ฮักลูกฮักเต้านะ บางครั้งก็ฮู้สึกว่าด้วยความฮักตี้มีนักหาประมาณบ่ได้เนี่ย เฮาก็จะหันว่าละอ่อนนั้นบ่เกยใหญ่สักเตื้อ ขนาดว่าลูกตั๋วเก่านั้นเป๋นเถิงอธิการบดีนะ อายุปอ 50 ป๋ายอะ ก็ยังฮ้องมันว่าไอ้หล้าอยู่เอี้ย ลองกึ๊ดลอ ปิ๊กบ้านมา ไอ้หล้ามันมาแล้วกาอี่นะ ถามปี้มันลอ เออ มันว่ามันมาวันนี้วันติ๊ดว่า อี่แม่ มันมากิ๋นข้าวตวย มันเอาเมียมันมา เออ มันมาก็บอกอี่แม่ตวยเน่อ อย่างมันลำอะ มันมักแก๋งเห็ดถอบอะ จะเอาไว้หื้อมันตวย เออ เจ้าจะเอาไว้หื้อมัน แล้วก็ไปผ่อป้อมันพ่องลอ ลุกก็ป้อบ่ได้หั้นนะหั้น ก็เดี๋ยวมันมาก็หื้อมันไปหาป้อมันพ่อง เอี้ย ไอ้หล้า ไอ้หล้านะมาแล้วกา ไอ้หล้าเอ้ย ฮ้องไอ้หล้าอยู่ เป๋นแผวอธิการบดีแล้วอย่างเงี้ย คือป้อแม่บ่เกยหันลูกเนี่ยใหญ่สักเตื้อ เพราะว่าเปิ้นฮักลูกของเปิ้น เปิ้นฮู้สึกว่าลูกเนี่ยเป๋นแก้วต๋าดวงใจ๋ มีเมียก็ฮักเมียมันตวยเนาะ เพราะว่าเป๋นตี้ฮักของลูก มีลูกน้อยมีหลานซ้ำ โอ้ ฮักลูกก็ปอประมาณ ฮักหลานซ้ำยิ่ง โต้ ถ้าได้ยินเสียงหลานแล้วเมื่อใดเนี่ยดีใจ๋ใหญ่ ละอ่อนบอกว่าจะมาเล่นใค่หัวแรดๆ แรดๆ แล่นไปแล่นมา มันเป๋นความสุขของคนเฒ่า เอามันมาแหมเน่อนะ วันติ๊ดหน้ามึงไปลืมเน่อ ไอ้เหย ไอ้หล้า เอาลูกคิงมาเน่อบ่า เอามาละไว้หื้ออี่แม่ก็ได้ โอ้ย แม่จะไปแล่นแตนมันเน่อ ไปโล่นแตนมันเน่อ เออ บ่ตันนั่นก็เอาอี่น้อยมาผ่อลอ อันน่ะ เอาอี่เอ้ยปี้มาผ่อนะ อย่างเงี้ย ได้อยู่กับหลานน้อยแล้วซ้ำมีความสุขเนี่ย เออ ก็เป๋นความตุ๊กข์พอบ่ได้หันหลานน้อย คนเฒ่า แล้วเฒ่ามา เฒ่าชะแลแก่ชรามา เฮาก็เจ็บปวดเนาะ เจ็บเข่าปวดเข่ากั๋นเริ่มมาละ 40 ป๋ายก็มาแล้ว อาตมาก็เริ่มมาเหมือนกั๋นละ น้อยๆ ละ เริ่มหันความเปลี่ยนแปลง ตี๋นก๋ามาตักพ่อง ตี๋นก๋ามาตักว่าความจ๋ำก็เริ่มตี้จะมีความจ๋ำตี้บ่เหมือนแต่ก่อนลอ เออ มันจะมีความฮู้สึกแปลกๆ เกิดขึ้น บางครั้งเนี่ย เฮาเป๋นแผลตี้มือ ถูกมีดจั๊บ พอต๋อนเป๋นวัยรุ่นเป๋นละอ่อนน่ะ มันกำเดียวอะมันหายละ ญาติโยม แต่พอบ่าเดี่ยวเนี่ย โห มันต้องใจ๊เวลาหน่อย เจ็บไข้ได้ป่วยอะหยังก็ต๋ามแต่ ก็ต้องระมัดระวังสุขภาพ อายุขนาด 40 ป๋ายขึ้นไปแล้วเนี่ย ญาติโยมตังหลายต้องดูแลสุขภาพหื้อดี ก็เป๋นตุ๊กข์อีกอะนะ โอ้ จะลุกก็โอย จะนั่งก็โอย 50 ป๋าย 60 ป๋ายยิ่งแล้วนะ ยิ่งแล้ว จะลุกก็โอย จะนั่งก็โอย เจ็บไปหมด นั่งเมินก็บ่ม่วน เดินนักก็ปวดแข้งปวดขาเนาะ ยืนเมินก็เจ็บแอวเอี้ย นอนเมินๆ ก็บ่ม่วน เพราะว่าจะนอนเนี่ย ส่วนนักแล้วคนเฒ่าจะนอนบ่เดิก 2 ทุ่ม 2 ทุ่มเกิ่งแก่นแก๊กอะ สมัยก่อนก็ข่าวพระราชสำนักจบแล้ว อี่แม่ก็ปิดไฟหลับ ปิดทีวีหลับ พอเวลาหลับไปแล้ว เออ ไปตื่นเอาต๋อนตี 1 ปะโธ่ แล้วจะใดอะ มาเข้าห้องน้ำ ปิ๊กไปมันบ่หลับแล้ว บ่หลับ บ่หลับ ทรมาน เพราะทรมาน เพราะว่ามันหยังโยม เพราะว่ามันปิ้นไปปิ้นมา ละกำกึ๊ดมันแอ่วไปตวยเนี่ย โอ้ย ใผตี้บ่ตื่นเมื่อคืนแล้วนอนบ่หลับเนี่ย เปิ้นว่าบ่ฮู้อะ คนเฒ่าว่านะ มันทรมาน มันบ่ม่วน ใค่หื้อมันแจ้งจะต๋ายเหีย เออ พอมาเถิงสักราวๆ สักตี 4 หรือตี 4 เกิ่ง อากาศมันเย็นลงละ ก็ปรากฏว่างีบไปแหมกำ ไอ้หลับต๋อนเนี้ยม่วนเน่อ คนเฒ่าตังหลายนี่ฮู้ดี เพราะพอหลับเข้าไปแล้วมันม่วน มันเย็น มันสบาย มันหลับลึกลงไปเลยอะ เอ เออ เฮ้ย ตื่นมาแหม เพราะว่าแจ้งแว่น แจ้งแว่น เขามาฮ้อง อี่แม่ อี่แม่ ก็ยังบ่ตื่นเท่าไหร่ อี่ใหญ่น่ะ บ่สบายก่า โห อี่น้อย มึงก็ได้ ก็กูนอนน่ะ บ่หลับเมื่อคืนน่ะ เอามันใก้แจ้ง มันก็หามาหลับเนี่ย นี่นะ ตื่นมา อี่แม่ เปิ้นจะใส่บาตรนะ วันนี้วันศีล บ่ใจ้ก่าไปวัด บ่ใจ้ก่า เออ แต๊ก่า นี่นะ บ่หลักกักเก็ก จะไปวัดไปวา ลืมคิงไปนะ หลับลืมตื่น สักเตื้อก็ ปุ้นนะ อุ๊ยหมา อุ๊ยหมีอยู่ข้างบ้านเปิ้น เปิ้นมาแอ่วหา นี่นะ ลูกหลาน คนข้างบ้านเอิ้นเหยิกเหยิก บางคนเนาะ ไปไหนกั๋นเหียหมดวะ เออ อี่แม่ก่ำลังหาตื่นนี่ มีหยังก็มาเก็บก้าสมาชิก คนต๋าย โอ๊ย วุ่นวะ วุ่นวาย ก่ำลังหลับม่วน ใจ๋สั่นทับ ทะทับ ตื่นมา แม่นบ่แม่น โยมตี้อาตมาอู้มาตึงหมดเนี่ย เป๋นตุ๊กข์ตังนั้นนะ ญาติโยมตังหลาย เออ เฮาจะเป๋นอย่างเอี้ยฮะ กู้ภพกู้จาติ ถ้าเกิดมาเป๋นคนนะ มันก็จะเวียนว่ายต๋ายเกิดเป๋นอย่างเอี้ย บางจาตินี่ก็ดีหน้อย บ่มีโรคภัยไข้เจ็บ บางจาติก็มีโรคภัยไข้เจ็บนัก บ่มีโรคภัยไข้เจ็บในจาตินั้น แต่ก็มีโรคภัยไข้เจ็บตางใจ๋ ตุ๊กอกตุ๊กใจ๋กับลูกกับเต้า บางจาติก็ดีอกดีใจ๋ตี้ลูกเต้าบ่ฮ้ายหยัง สมหวังดั่งใจ๋ แต่ก็ไปเป๋นผิดหวังตังเรื่องอื่นนะ ผัวขี้เหล้าแหมเยียะ อ้าว ผัวนี่สบายใจ๋ ลูกเต้าดี เออ เมียขี้เล่นแหมเยียะ อ้าว โอ้ย ร้อยแปดปันเก้า ญาติโยมตังหลายเอ้ย มันตุ๊กข์มันจะต๋ายเนี่ย น้องผ่อเนาะ พุทธองค์เปิ้นสอนนะ มันแต๊บ่แต๊ แต๊ ญาติโยมตังหลาย ละมัน ก๋านตี้เฮาเวียนว่ายต๋ายเกิดนี่ พอต๋ายแล้วนี่มันจ๋ำบ่ได้โยม มันตัดตี้จ๋ำบ่ได้เนี่ย มันเป๋นเครื่องลวงเฮาเนี่ย บ่หื้อเฮากึ๊ดได้ มันมีตึงประโยชน์และก็โต้ษนะ ก๋านระลึกจาติบ่ได้เนี่ย มันมีข้อดีข้อเสีย ข้อดีก็คือว่า เออ เฮาบ่ต้องได้จ๋ำแล้วว่าอดีตจาติใผมาเป๋นศัตรูกู้อาฆาตเฮา เพราะถ้าเฮาจ๋ำได้เนี่ยนะ เฮาจะกึ๊ดละแค้นใจ๋ จาติตี้แล้วเนี่ยมึงฆ่ากู อี่นี้ จาติตี้แล้วมึงยืมเงินกู มึงยังบ่ซ่ายเลย จาตินี้ปะมากูจะทวงตังค์แล้วอี่ดู เออ มันเป๋นอย่างอั้นแต๊นะ ถ้าจ๋ำอดีตจาติได้อะ จาติแล้วมึงอะ นะ ไปมีแฟนนะ ลู่แฟนกู เนี่ย เดือดร้อนวุ่นวาย จาติแล้วมึงว่าอย่างอั้น มึงทำอย่างอี้บ่ถูกใจ๋กูนะ หรือก้ามันก็ โอ้ จาติแล้วเนี่ย คนคนเนี้ยเป๋นตี้ฮักของเฮาอะ หาจาตินี้เฮาจะต้องฮักแหม อย่างเงี้ย ทั้งๆ ตี้ว่ากู้ผัวตั๋วเมียของเฮาเนี่ยก็อาจจะได้ไปมีกู้ใหม่ของเปิ้น เนี่ย มันก็วุ่นวะวุ่นวายกั๋นเนาะ ถ้าระลึกจาติได้นี่นะ คนเฮามันจะทวงหนี้ยืมสินกั๋น มันก็จะวุ่นวายอะ เกยฆ่า เกยแก๋ง เกยเบียดเบียนอย่างใดก็ โอ้ โลกนี้ฮ้อนเป๋นไฟแน่ นะ สัตว์สิ่งหิ่งห้อย จาติตี้แล้วกูเกยเกิดมาเป๋นหมา มันเตะกูกำนึ่ง หันว่ากูจาติเจื๊อต่ำ จาตินี้มันเกิดไปเป๋นควาย กูจะค่ำหัวมันกำเลาะ เยียะ ถ้ามันระลึกจาติได้นะ คนเฮามันหมดกิเลส มันจะเป๋นอี้ แต่อันนี้คือข้อเสีย ส่วนข้อดีนั่นก็คือว่า ถ้าคนเฮามันใจ๊ปั๋ญญา หันว่า โอ้ คนเฮาเกิดมาต๋าย เกิดมาต๋าย บ่เตี้ยงแต๊แน่นอนเนาะ มันเป๋นตุ๊กข์เนาะ เออ เอ้ย เกิดจาติแล้วก็เกยเกิดเป๋นแฟนกั๋น จาตินี้ก็มาเป๋นป้อเป๋นแม่กั๋นเหีย เป๋นลูกเป๋นเต้ากั๋นไปเหีย จาติตี้แล้วมันยืมตังค์เฮา เออ มันบ่ได้ซ่าย มันเป๋นลูกหนี้เฮา แต่จาติก่อนปู๊น เฮาก็เกยไปตบไปตี๋มัน อย่างเงี้ย หันแล้วก็เบื่อหน่ายเนาะ บ่มีอะหยังตี้ดีนะ เกิดมาหมดเป๋นสัตว์สิ่งหิ่งห้อย เกิดมาเป๋นคน เกิดเป๋นเตวดา ลางเตื้อก็ทำดีก็ไปขึ้นสวรรค์จั๊นฟ้า ลางเตื้อก็เยียะบ่ดีก็ไปตกหม้อนรกนาจี๋ ลางเตื้อก็ไปเกิดเป๋นสัตว์สิ่งหิ่งห้อย ลำบาก โดนสัตว์อื่นไล่ล่าอย่างเงี้ย เกิดมาเป๋นคนก็ตุ๊กข์ บ่สมหวังดั่งใจ๋นะ ทุกๆ สิ่งทุกอย่าง ถ้าระลึกจาติได้ก็มีข้อดีอย่างนี้ แต่สังสารวัฏเนี่ยมันก็เลยทำหื้อเฮานั้นลืมนะ ด้วยจาติก๋ำเนิดตี้ก๋านตี้เฮาต๋ายก็คือสมองเนี่ยมันต๋ายไป ส่วนจิตเนี่ยมันบันทึกความทรงจ๋ำทุกสิ่งทุกอย่างเนี่ย จิตแปลว่าสะสม คือสะสมอารมณ์ความโลภโกรธหลงไว้ แต่มันบ่ได้สะสมความจ๋ำ ความจ๋ำในอดีตตี้ผ่านมามันบ่ได้สะสมตั๋วนี้ ก็เป๋นเหตุเป๋นปัจจัย เปิ้นฮ้องว่าภพภพนึ่งนะ พุทธเจ้าว่าขณะตี้เฮากึ๊ดเนี่ย เป๋นเจื๊อหื้อไปเกิด นะ สังสารวัฏนี่เพราะความยึดมั่นถือมั่นก็ไปเกิดวนเวียนเวียนว่ายต๋ายเกิด เวียนว่ายต๋ายเกิดอย่างเงี้ย กวนก้าเนี่ยตี้เฮาจะเบื่อหน่ายได้ละกา ศรัทธาญาติโยม แค่จาติเดียวนี่ก็อาตมาว่ามันตุ๊กข์แต๊นะ เอาว่าต๋ามกำของพุทธเจ้านี่มันแต๊เฮ้ย โอ้ บางเตื้อนี่เฮาก็ใค่หื้อมันเป๋นไปอย่างอี้อย่างอี้เนาะ นะ แต่คนก็กึ๊ดไปแหมแบบมันเป๋นอย่างอั้นอย่างอั้น ก็กึ๊ดไปกึ๊ดมา เออ แต๊อะ จะว่าต๋ามไปต๋ามไปต๋ามมาก็แต๊ ก็เฮาก็ยังบ่สามารถจะแป๋งใจ๋หาเนาะ คนฮักเฮาก็ดี ลูกเต้าก็ดี เปื้อนฝูงก็ดี คนทำงานก็ดี คนในสังคมก็ดี นะ เฮาใค่หื้อคนอื่นนะเข้าใจ๋เฮาเป๋นดังเหมือนดังใจ๋เฮา ขณะเดียวกั๋นเฮาก็บ่สามารถตี้จะแป๋งใจ๋ของเฮาเนี่ยเหมือนกับคนอื่นเขาได้ตึงหมดตึงมวลนะ เมื่อแก้ไขหยังบ่ได้ก็แก้ไขตี้ตั๋วเก่า และก๋านแก้ไขตั๋วเก่าตี้ดีตี้สุด พุทธเจ้าบอกว่าบ่ต้องเกิดแหมอะ เออ อย่างเงี้ย เพราะว่าความตุ๊กข์ตึงหมดตึงมวลเนี่ย มันมาจากก๋านเกิดกำเดียวได้อะ ญาติโยม ไอ้ปฏิสนธิเนี่ย เกิดมันต้องมีแก่ เมื่อแก่มันต้องมีเจ็บ มีเจ็บแล้วก็ต้องมีต๋ายเนาะ อู้ง่ายๆ ว่ามีเกิดก็ต้องมีดับอะ เกิดก็ต้องมีดับ มีต๋าย ฉะนั้นบ่เกิดอะ มันก็บ่มีดับละลอญาติโยม เมื่อบ่เกิดก็บ่แก่ บ่แก่ก็บ่เจ็บ บ่เจ็บก็บ่ต๋าย อ้าว แม่นก่อ อย่างตี้พุทธเจ้าเปิ้นว่า แล้วยาใดอะ เฮาเถิงจะบ่เกิดแหม นะ ต๋ายเนี่ย พระอริยเจ้าเปิ้นบ่กั๋ว พระอรหันต์เปิ้นบ่กั๋ว เพราะฮู้ว่ามันต้องต๋ายแน่ แต่ตี้เปิ้นกั๋วกั๋นก็คือเปิ้นกั๋วก๋านเกิดนี่แหละ เพราะเกิดคือก๋านเริ่มต้น และจะต้องไปปะอะหยังแหมหลายอย่าง สมหวังพ่อง ผิดหวังพ่อง นะ สมหวังก็จอบเฮา ล่อเฮา หื้อเฮานั้นได้ยึดติด ผิดหวังก็หื้อเฮาฮู้สึกเป๋นตุ๊กข์ผลักดันออก ขึงขังนึ่งนังอยู่อย่างนั้น ยาใดเฮาเถิงจะออกจากสังสารวัฏได้ พระสัมมาสัมพุทธเจ้าบอกว่ามีหนตาง นั่นก็คืออริยสัจตึงสี่ คือทุกข์ สมุทัย นิโรธ มรรค คือก๋านพิจารณาหันความตุ๊กข์ สาวไปหาสาเหตุของตุ๊กข์ นั่นก็ได้แก่ตัณหาความอยาก ความยึดมั่นถือมั่นในขันธ์ตึงห้า ก็คือกาย หลงเข้าใจ๋ว่ากายนี้เป๋นของเฮา ใจ๋นี้เป๋นของเฮา อี้ พุทธเจ้าว่านะ เฮานี่หลงนะ หลงกึ๊ดว่าร่างกายตี้อยู่เนี่ยเป๋นของเฮา ใจ๋ตี้อยู่เนี่ยเป๋นของเฮา เปิ้นฮ้องว่าขันธ์ห้า ย่อลงมาแล้ว ถ้าเมื่อใดก็ต๋ามตี้เฮามีความหันแจ้ง โอ้ ร่างกายก็บ่ใจ้เฮา บ่ใจ้ตั๋วต๋นของเฮาเนาะ ยืมธรรมชาติมา ป้อแม่เป๋นผู้หื้อกำเนิด หื้อต้นทุนชีวิต เกิดมาเป๋นมนุษย์ มีบุญคุณก่ะ นะ เปิ้นมีบุญคุณตรงตี้หื้อชีวิตเฮามา ส่วนตั๋วเฮานี่แหละควรตี้จะแสวงหาตางป๊นตุ๊กข์ แต่เฮาบ่ได้แสวงหา เพราะเฮาบ่ฮู้ในธรรมกำสอนพระสัมมาสัมพุทธเจ้า เฮาบ่เข้าใจ๋แนวตางแห่งอริยมรรค อย่างเงี้ย เออ พอเฮากึ๊ดอย่างงี้ได้เนี่ย เฮาฮู้ในธรรมะ โอ้ มันจะเข้าใจ๋ มันจะหันแจ่มแจ้งว่าโลกใบนี้มันมีแต่ความตุ๊กข์ตึงหมดตึงมวล จะป๊นตุ๊กข์ออกไปได้ สาวหาสาเหตุคือความยึดมั่นถือมั่นในขันธ์ตังห้า อุปาทานขันธ์เนี่ยโดยย่อละ นะ และเมื่อใดอะตี้เฮาคลายจากความยึดมั่นถือมั่นในขันธ์ห้า กายก็บ่ใจ้ของเฮา จิตก็บ่ใจ้ของเฮา เปิ้นฮ้องแหมอย่างนึ่ง เปิ้นฮ้องว่า สักกายทิฏฐิ ความหันเป๋นเหตุถือตั๋วถือต๋นนั้นถูกทำลายลงไปแล้ว นี่คือคุณสมบัติก๋านทำลายกิเลสข้อแรกของพระโสดาบัน แค่กำกึ๊ดกำหันบ่ดายนะ กึ๊ดว่า โอ้ ก๋ายนี่ก็บ่ใจ้ของเฮาเนาะ จิตนี่ก็บ่ใจ้ของเฮาเนาะ มันเปลี่ยนแปลงตลอด พุทธเจ้าพระองค์ก็ทรงตรัสสอนว่า ดูก่อนภิกษุตังหลาย ถ้าเธอจะหันว่าจิตเนี่ยเป๋นของเฮาเนี่ย หื้อหันก๋ายเป๋นของเฮาดีกว่า เพราะร่างก๋ายเนี่ยมันก็อยู่กับเฮาได้วันนึ่งก็ดี 2 วันก็ดี 3 วันก็ดี เกิ่งเดือนก็ดี เดือนนึ่งก็ดี ปี๋นึ่งก็ดี 2 ปี๋ก็ดี 3 ปี๋ก็ดี 10 ปี๋ก็ดี บางเตื้อก็ 20 ปี๋ บางเตื้อก็ 30 ปี๋ บางเตื้อก็ 50 ปี๋ บางเตื้อเนี่ยก็เป๋น 100 ปี๋ บางคนบางเตื้อนั้นก็เกิน 100 กว่าปี๋ไปก็มี ก็ยังหันอยู่ แต่จิตเนี่ยเกิดดับ เกิดดับ เกิดดับทุกๆ ขณะไปเลย สรุปรวมความกำสอนพระองค์ท่านบอกว่ากายกับจิตตี้เฮาเข้าไปยึดหลงเข้าใจ๋ผิด ตี้พุทธเจ้าบอกว่ามีสิ่งสิ่งนึ่งตี้เปิ้นฮ้องว่าสัตตานังเนี่ย เปิ้นฮ้องว่าสัตตานัง สิ่งสิ่งนึ่งเนี่ย มันเข้าไปยึดมั่นถือมั่น อาตมาอุปมาไอ้สัตตานังตั๋วเนี้ย เปรียบเหมือนขดลวด ตี้มันเข้าไปเรียงร้อยเกาะ ซึ่งขันธ์ห้า คือรูป เวทนา สัญญา สังขาร วิญญาณ ก๋ายกับจิตเนี่ย หื้อผูกมัดรัดรึง และเฮาเข้าใจ๋ว่าขันธ์ห้าเป๋นของเฮา เป๋นตั๋วตนเฮา เฮาก็ถึงเป๋นตุ๊กข์ไง แล้วเฮาก็จะต้องเวียนว่ายต๋ายเกิดอยู่เนี่ยตลอด และหนตางตี้จะป๊นไปจากตุ๊กข์ได้ ได้แก่อริยมรรคมีองค์แปดประก๋าน อันนี้จะเป๋นอย่างใดนั้น โอกาสหน้าก็จะมาอู้มาจ๋าหื้อศรัทธาญาติโยมบอกแนวทางแห่งก๋านป๊นจากสังสารวัฏ โดยพระสัมมาสัมพุทธเจ้าพระองค์ท่านทรงตรัสสอน สอนหื้อหมู่เฮานั้นป๊นจากตุ๊กข์ ดับตุ๊กข์ตั้งแต่เบื้องต้นไปจ๋นเถิงตี้สุด คือก๋านเวียนว่ายต๋ายเกิด บ่มีพระสัมมาสัมพุทธเจ้า เฮาก็จะยังมีปัญญาอันมืดบอดอยู่ในสังสารวัฏ ยังจะต้องหลงยึดติด อันมีความสุขเป๋นเครื่องฉาบไล้ เป๋นเครื่องล่อ เพียงน้อยนิด อุปมาเหมือนกับเหยื่อตี้เปิ้นใส่ขอเบ็ดแล้วตกลงไปในน้ำ ป๋าตังหลายตี้ไปตอดไปกิ๋นในอาหารเหล่านั้นก็เกิดความโอชะอร่อยแสนลำ แต่ด้วยตั๋วเก่าแตนตี้จะก้อยๆ ตอดกิ๋นทีละน้อยละน้อยบ่สะใจ๋ก็อมเลยนะ อ้าปากอมเข้าไป กิ๋นเข้าไป กืนเข้าไป ก็ติดเบ็ดนะ ของนายพรานก็ติดเบ็ดของคนตี้ไปจ่อมเบ็ดนะ ก็เสร็จไปเลยนะ หลงวนเวียนอยู่ในสังสารวัฏ เจ็บปวดที่สุด ฉันใดก็ฉันนั้นเนาะ เอาละ วันนี้ยังบ่ได้กล่าวถึงในเรื่องของอริยมรรคมีองค์แปดประการ ก็โอกาสหน้าละกั๋นเนาะ แต่หื้อมาฮู้คร่าวๆ ว่า ก๋านตี้เฮาเวียนว่ายต๋ายเกิดนี้ เป๋นตุ๊กข์แต๊หนอ พระพุทธเจ้าว่า ควรค่าแก่ก๋านเหนื่อยหน่ายเบื่อหน่าย ถ้าเฮาเนี่ยได้พิจารณาต๋ามสิ่งเหล่านี้ ก็เรียกว่าเฮาหันเป๋นแบบสัมมาทิฏฐิ ถูกต้องต๋ามทำนองคลองธรรม ต๋ามกำสอนของพระองค์ท่าน ตี้พระองค์ท่านหื้อเฮานั้นได้ฮู้จักตุ๊กข์ สาเหตุของความตุ๊กข์ ความดับตุ๊กข์ บ่เหลือซึ่งตุ๊กข์แล้ว และหนตางตี้จะไปสู่ความดับตุ๊กข์เหล่านั้น ฮ้องรวมๆ กั๋นคืออริยมรรคมีองค์แปด หรือตึงหมดตึงมวลตี้กล่าวมานั้นได้แก่กำว่าอริยสัจตังสี่ ย้อนทบทวนว่า เพราะเฮาและเธอตังหลายบ่ฮู้อริยสัจสี่ จึงต้องเวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏนี้ยาวนาน อย่างเนี้ยเป๋นต้น ทีนี้หนตางตี้จะออกไปนั้นก็ต้องรอในโอกาสหน้าตี้จะมาอู้แหมต่อไป โปรดติดตามตอนต่อไป ศรัทธาญาติโยม เวลาหมดลงแล้วเนาะ เอาละ 0640920919 โทรเข้ามากั๋นได้เน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ฟังอยู่ตังใดกั๋นพ่อง ปี้น้องตังเจียงใหม่โทรกั๋นเข้ามาได้นะฮะ ปี้น้องคนยองนะ คนยองตังละปูน ละปูนเจียงใหม่มี เจียงฮายมี แปน่านมีเนาะ โทรกั๋นเข้ามาได้เน่อ ปี้น้องจาวใต้ลื้อนะ ใต้ลื้อใต้ยอง หรือแม้แต่ปี้น้องตังเจียงฮายนะ ปี้น้องตังเจียงฮาย พะเยา แปน่าน ลำปาง อยู่ตังใดอยากมาอู้มาจ๋า โทรเข้ามาอู้จ๋ากั๋นได้เน่อ ปี้น้องตังเจียงฮายอยู่ตังไก๋ก็มาอู้กั๋นได้ อู้จ๋าปราศรัยกั๋นได้เนาะ ก็ฟังอยู่ตี้ไหนโทรเข้ามากั๋นได้ต๋อนนี้เลยเน่อ 0640920919 เนาะ โทรกั๋นเข้ามาตั๊กตายอู้จ๋าปราศรัยเป๋นกำต้องกำถามก็ดี รวมถึงจะเป๋นในเรื่องของก๋านหื้อก๋ำลังอกก๋ำลังใจ๋ เจริญปอน โทรมาแล้วเนาะ แม่อุ๊ยปันแสงคำ เจริญปอนแม่หลวง นะ ฟังอยู่ แม่หลวงฟังอยู่ เออ โมเหนอ จะเกิดประจ๋ำจะหนอบ่ หลวงกึ๊ดอย่างอั้นน่ะเนาะ แม่น แม่น เกิดออกมา เออ เป๋นตุ๊กข์เป๋นยาก สุดท้ายก็อยู่คนเดียว อดทนเอา แม่น บ่ว่าอิ่ม น่ะ มันก็เป๋นตุ๊กข์เนาะ แม่น ลูกหลานผู้หยังไปหมด ไปหมดอะ เป๋นกรรม เป๋นกรรมแต๊ๆ อ๋อ สู้ๆ หลวงยังว่าจะสู้ๆ สู้เน่อ ยายเน่อ หลวงเน่อ อันนี้เป๋นก๋ำลังใจ๋หื้อหลวงเน่อ หื้อก๋ำลังใจ๋หลวง แม่นเนาะ ยังอายุป๋านนี้ก็ยังไปวัดไปวาได้ สู้ๆ เอานะ ถือไม้เท้าไป โอ้ เกิดมา เอ็นดู ก็เป๋นกรรม เกิดมา อย่างหลวงเขาก็เกิดมาก็เป๋นคนตุ๊กข์คนยากเหมือนกั๋นนะ เกิดมานะ นะ พ่อแม่ต๋ายแต่เมื่อน้อยก็ยัง ก็ยังอยู่เถิงป่านนี้ก็เป๋นบุญนั่นนะ แม่น เนาะ แม่น เป๋นบุญเนาะ เฮาก็ดีใจ๋อ่ะ เนาะ แม่นเนาะ เป๋นกรรม กรรมของแม่หลวงนั่นน่ะ นั่นเนาะ เฮาก็ ถ้าเฮาบ่ใค่ตุ๊กข์ก็บ่ต้องเกิดมาแหมโลงเอ้ย วันนึ่งมันจะจากไปวันสุดท้ายของเฮาเนาะ จ้างมันเถอะเนาะ ใจ้ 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 จ้ะ ขอหื้อเฮาอยู่กับลมหายใจ๋เข้าออกเน่อโลงเน่อ แม่น เออ มีสติเน่อ ขอบคุณนะ เอา คำสอนมันนี่เข้าใจ๋ดี เข้าใจ๋ดีเนาะ เข้าอกเข้าใจ๋ จะจ๋ำไว้ในใจ๋ของโลงนะ สู้ๆ นำเนี่ย เออ ดีละ สู้ๆ ถ้าไปก๋านไม่ได้โลงนะ ไปมอเตอร์ไซค์นะเจ้าคุณ เนาะ ลูกหลานหม่อมหื้อดีเขาก็บ่ลุกเลยเนาะ ลูกหลานก็อยู่ไก๋เนาะ แม่น มอเตอร์ไซค์ลุกนี่ไปกาดก็ 20 บาทนะ ไปเช้ามาเช้า แต่เตียวไปมันตึงบ่ได้แล้วเนาะ อยู่คนเดียวตวย อย่างใดก็หื้อกำลังใจ๋โลงเน่อ เจ้า ขอบคุณหลายๆ เจ้า สาธุ สาธุ พยายามจะฟังไปตลอดจนวันสุดท้ายนั่นน่ะ โอ้ อาตมาก็จะจัดไป วันลง ให้เปิ้นฟัง ไปว่าเป๋นวันสุดท้ายของโลงน่ะ โอ้ เนาะ โอ้ย บุญก้ำบุญจูเน่อ โลงเน่อ สาธุ เจ้า สาธุ ขอบคุณหลายๆ เน่อ สาธุ โอ้ แน่วแน่ในพระรัตนตรัยแต๊เนาะ แม่โลงเน่อ ปี้น้องจาวไตลื้อเฮา โอ้ แม่โลง เปิ้นตั้งอกตั้งใจ๋แต๊เนาะ เนี่ย ก๋านเกิดมาเป๋นทุกข์แต๊เนาะนะ เออ เฮาก็ คนเฮาเนี่ย มีกรรมเป๋นของตนเองเนาะ ล้วนแล้วแต่มีกรรมเป๋นแดนกำเนิด มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้พึ่งอาศัย ยังกัมมังกริสสามิ ใผทำกรรมอันใดไว้ เฮาจะได้ฮับผลอย่างนั้น อย่างแม่โลงเปิ้นว่า เปิ้นยอมฮับผลแห่งกรรมได้ แต่สิ่งตี้ดีตี้สุดนะ กรรมปัจจุบันเนี่ย หื้อเฮาเอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึงเน่อ โลงเน่อ เออ ก็ขอเป๋นนาบุญเน่อ ปกปักฮักษาโลง หื้อกำลังใจ๋โลงเน่อ สู้ต่อไป ใจ๊ต้นทุนชีวิตตี้เหลือเนี่ย ขวนขวายฟังธรรม ปฏิบัติธรรม หื้อป๊นตุ๊กข์ป๊นยาก บ่ต้องมาเกิดละ โลงเอ้ย เกิดแล้วมันก็เป๋นตุ๊กข์อย่างเงี้ยเนาะ อันนี้ว่าต๋ามกำของพระสัมมาสัมพุทธเจ้าตี้พระองค์ท่านได้สอนไว้เน่อ 2105 เนาะ เจริญปอน นมัสก๋านเจ้าพระครู เออ จ๋ำได้แล้ว วันนี้ฟังธรรมะเป๋นจาใดพ่อง เออ ก็ดีลูก ฟังอยู่ว่า พุธอะเนาะ ฟังกู้พุธก็ดีใจ๋เนาะ ตี้หื้อกำลังใจ๋มา ไอ้ เออ ว่าจะ นึกว่าจะเอาธรรมะ มันกำยองอะ อ๋อ มันก็ม่วนไปคนละอย่าง แต่อาตมาก็ยัง ช่วงนี้มันพอดีมีอาก๋านไออยู่อะ เนื่องจากว่า เจ้า เพิ่งจะหายจากโควิด-19 เนาะ เออ ยังเหลืออยู่หน้อย ก็ยังบ่สามารถเตสน์ ถ้าเตสน์ไปตวยไอไปตวย ถ้าจะบ่ม่วนกะ เนาะ อย่างใดก็ติดต๋ามฮับฟังเน่อ บุญกำบุญจู เจ้า ฟังกู้พุธอะ เออ เออ ดีละเนาะ แล้วได้ยินเสียงโยม ได้ยินเสียงแม่อุ๊ยก็อาตมาก็ดีใจ๋อะนะ เจ้า มันโทรมา 80 ยังบ่เถิงเตื้อ โอ้ย เหลือแหมกี่ปี๋เนี่ย จะ 80 แล้วเนี่ย เดือนเนี้ยกะ เดือนเนี้ยกะ จะ 80 แล้ว โอ้ย ยังมาเก่งโทรศัพท์ได้ เต็กโทรศัพท์นี่ใผเต็กหื้อ ลูกหลานก้า บ่ใจ้กะเต็กคนเดียว อันนี้คนเดียวอะ โอ้ย ยังมาเก่งแต๊ โอ้ย ยังมาเน็ต แต่ว่าเฒ่าแก่แล้วยังเก่งเนาะ แหม คนเฒ่าสมัย เออ เออ หื้อกำลังใจ๋เน่อ หลวงเน่อ อุ๊ยเน่อ บุญกำบุญจูเน่อ ฟังธรรมตลอด สาธุ สาธุ เจ้า เออ อาตมาก็ดีใจ๋เนาะ โอ้ คนเฒ่าคนแก่เปิ้นฮ้องว่าบ่ตกยุคเนาะ ฟังธรรมตวย อันนี้ถ้าบ่มี 104.50 เมกะเฮิรตซ์ เฮาก็บ่ปะกั๋นเนาะ ต้องขอกราบขอบอนุโมทนาขอบคุณหลวงป้อท่านพระครูปริยัติยานุศาสน์ตวย หรือว่าหลวงป้อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการ และตลอดจ๋นเถิงญาติโยมอุบาสกอุบาสิกา และก็ผู้ตี้อุปถัมภ์นะ ในส่วนของสถานีวิทยุ ตี้เป๋นสถานีวิทยุเพื่อธรรมะสู่ประชาชนแต๊ๆ เลยนะ เป๋นตี้น่าอนุโมทนาเนาะ ธรรมะจะอยู่กับหมู่เฮานะ เหมือนพุทธองค์ทรงได้ตรัสสอนไป และธรรมะไม่กลับมาโลกาจะพินาศ มันจะพินาศแต๊นะ ถ้าคนเฮานะปะแต่ความตุ๊กข์ความลำบาก บ่ได้นำเอาธรรมะกำสอนของพระสัมมาสัมพุทธเจ้ามาใส่ใจ๋เนาะ 6243 เจริญปอนโยม ฮัลโหล เจ้า แม่ฟังอยู่นะเจ้า อ๋อ อันอยู่ตังใดก่อ ศรีโพธารามเจ้า ศรีโพธาราม ฟังวันนี้ ว่าใด เจ้า วันนี้ ฟังจังหวัด วันนี้ก็ดีเหมือนเดิมนะเจ้า วันนี้ก็ดีเหมือนเดิม เจ้า มันดีอย่างใดอะ บอกหน่อยเหรอ มัน ถ้าทางเราได้ฟังแล้วมันก็บ่ต้องไปกึ๊ดหยังนะ อ๋อ มันโป่งได้ ปล่อยออกไปหมดเลยเจ้า เออ ดี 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 อันเนี้ยคือจุดเป้าหมายตี้อาตมาตวง บ่ใจ้ว่าฟังแล้วบ่ปล่อยขว้างนี่ บ่ลำว่าฟังแล้วปล่อยหมด บ่จ๋ำสักอย่าง อี้บ่ใจ้ก่ะ คือหมายถึงอย่างใด คือหมายถึงว่า อ๋อ เรื่องราวต่างๆ ตี้มันเป๋นตุ๊กข์ก็ปล่อย บ่ยึดมั่น อี้เต๊อะเนาะ เออ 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 บ่ใจ้ว่าฟังแล้วจ๋ำบ่ได้ ปล่อยขว้างหื้อหมด บ่ใจ้นะ เออ ฮัลโหล มันบ่ได้ยินถี่ คลื่นบ่ค่อยดีอะ โยม จ้ะ เออ ได้ยินละ เอาเข้าใก้ปากแหมหน่อย สุมาเต๊อะ เจ้า เออ ใก้ละเจ้า เออ เออ ดีละ เป๋นกังวลแม่หลวงอะเนาะ แม่น อินดูเปิ้นฮะ เพราะว่าลูกเต้าเปิ้นอยู่ไก๋ ลูกหลานเปิ้นอี้นะ เปิ้นอยู่คนเดียว เจ้า แม่อุ๊ยคนเนี้ย แต่ว่าเปิ้นสู้ชีวิตเนาะ แล้วก็ เจ้า ติดต๋ามฮับฟังอาตมากู้เตื้อ วันไหนอาตมาบ่ออก เจ้า เปิ้นก็จะโทรศัพท์มาลงฟังอยู่เน่อ เยียะ ตลอดอะ เปิ้นเอาธรรมะเป๋นตี้เปิ้ง แต่เขาต๋อนตี้ว่า ลงฟังอยู่เนี่ย ก็นี่คือกำลังใจ๋ตี้อาตมาจะได้จัดตวยละ ท่านอาจ๋ารย์ แม่ไปจากหนองแล้งนะ มันจะมีคนเฒ่าอยู่หั้นคนนึ่งนะ ก็จะมาซื้อกับข้าวกับป๋า เฒ่าอินดู ก็ แม่จะซื้อขนมหยังหื้อเปิ้นเนี่ย ดีละ โยมเป๋นเมตต๋า เจ้า ถ้าเฮามีเมตต๋าต่อกั๋นจะเป๋นสิ่งตี้ดี เพราะว่าความอินดูสงสารเนี่ยมันเกิดจากภายใต้จิตใจ๋ตี้อ่อนโยนโยม เวลาเฮาหัน เจ้า คนเฒ่าคนแก่ หันละอ่อนลูกน้อย หรือว่าคนตี้เปิ้นขาดโอกาส แล้วเฮามีความฮู้สึกว่าอินดูนะ มันเป๋นเมตต๋า แสดงว่า เจ้า จิตใจ๋ของเฮานี่มันอ่อนโยน แต่เมื่อใดหันแล้วก็ อันนั้นน่ะ ยิ่งสร้างความรำคาญเบื่อหน่าย หรือว่าจังเปิ้น หรือว่าคิดจะเปิ้น อะหยังอี้นะ สมมุติบ่ได้เนาะ บางคน เจ้า อันนั้นแสดงว่าจิตใจ๋บ่มีเมตต๋าเนาะ อันนี้ดีละ จิตใจ๋มีเมตต๋างดงาม ก็ฮักษาสิ่งเหล่านี้ไว้ แล้วก็อนุเคราะห์สงเคราะห์ต่อกั๋นเนาะโยมเนาะ มันเป๋น เจ้า บุญเป๋นกุศล สังคมโลกก็จะมีแต่ความสงบสุข เมื่อเฮามีความฮักหื้อกั๋นและกั๋น อย่างนี้เรียกว่าฮักด้วยความเมตต๋า โยมปฏิบัติถูกแล้วต๋ามธรรมกำสอนของพระพุทธเจ้านะโยมเนาะ เจ้า อนุโมทนาสาธุตวยเนาะตี้ได้โทรเข้ามาเนาะ เจ้า เจ้า โชคดีเนาะ เจริญปอน เจ้า เจ้า โอ้ จากศรีโพธารามเนาะ อนุโมทนาสาธุการ โอ้ บ่ได้ยินไปตังฝางตังอันนี้แล้วเนาะ บ่าเดี่ยว อาจจะด้วยว่าคลื่นตวย หรือว่า หรือไม่ก็อาจจะฟังอยู่ แต่บ่ได้อันโทรเข้ามาก็แล้วแต่เนาะ แต่ก็ขออนุโมทนากับญาติโยมทุกๆ ท่านตวยนะ ก็ยังมีเวลาอยู่เนาะ โทรเข้ามากั๋นได้ 064 092 0919 เนาะ ตังเจียงดาว ตังอย่างนี้ก็มีอยู่ ก็ฟังกั๋นอยู่ตังใดพ่องนะ ก็โทรศัพท์กั๋นเข้ามาได้ อยู่ตังสารภี บ่าเดี่ยวก็บ่ค่อยได้ยินเสียงไปเนาะ ในตั๋วเมืองนะ โทรกั๋นเข้ามาได้ ญาติโยมสาธุชนทุกท่าน ก็ยังอยู่เป๋นกู้เป๋นกิม ยังนำเอาธรรมะมาเผยแผ่หื้อศรัทธาสาธุชนท่านทุกๆ ท่านนะ ในช่วงเวลาดังกล่าว จ้วยกั๋นเผยแผ่หลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้านะ หื้อทุกๆ ท่านได้สดับ ได้ฮับ ได้ฟังกั๋น ได้เป๋นเครื่องย้อมจิตย้อมใจ๋ ได้เป๋นเหตุปัจจัยพิจารณา หื้อได้ละเหียซึ่งความยึดมั่นถือมั่นต่างๆ และเฮาบ่มีความยึดมั่นถือมั่น หรือบรรเทาสิ่งเหล่านี้ไป คลายซึ่งความยึดมั่นถือมั่นต่างๆ นั้น โอกาสตี้เฮาจะหลุดป๊นจากภพภูมิต่างๆ ก๋านเวียนว่ายต๋ายเกิดก็มีนักขึ้นนะ ฉะนั้นก็ทุกสิ่งทุกอย่างตี้เฮาไปยึดบ่เป๋นตุ๊กข์บ่มี พระพุทธเจ้าเปิ้นว่าอี้นะ ไปยึดไปถือไปมั่นไว้เนี่ย มันก็เป๋นตุ๊กข์หมดทุกอย่าง เปิ้นว่าอย่างนั้น 7016 เนาะ เจริญปอนโยม ฮัลโหล ไหว้สาเจ้าพระครู เสียงนี้มาจากตังใดจ๊ะ เอามาจากเจ็ดยอด 104 วัดฝายหินเจ้า อ๋อ สาธุอนุโมทนา ฮับฟังอยู่ตลอดก่อโยม หรือว่าเพิ่งมาฟัง ฟังตลอดเจ้า คุณโยม ฟังทุกวงเลยเจ้า โอ้ สาธุ ดีแล้ว ดีแล้ว วันนี้ฟังอาตมาแล้วเป๋นจาใดพ่อง วันนี้ได้ใจความดีมากเลยเจ้า ชอบ คำว่าตุ๊กข์นี่มันเรื่องจริงนะเจ้า สาธุ ถ้าบ่ปลดปล่อยนี่มันก็ทำหื้อตุ๊กข์ไปได้เรื่อยๆ เนาะ แม่น เพราะว่าเฮาหลงไปยึดมั่นถือมั่น พุทธเจ้าเปิ้นว่าเนาะโยมเนาะ อย่างตี้เฮาฮู้อะ เจ้า แม่นละ ยึดสิ่งใดบ่เป๋นตุ๊กข์มันบ่มี เปิ้นว่านะ เจ้า เจ้า ถูกต้องเลย ดีใจ๋ตี้โยมโทรมา ก็เวลาอาตมาจัด ถ้าบ่เป๋นก๋านรบกวนอันใดก็โทรมาเป๋นก๋ำลังใจ๋หื้อกั๋น แล้วก็ฮับฟังตลอดนะโยมเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อพระครูเน่อ สาธุ อนุโมทนาเนาะโยมเนาะ เจ้า เจริญปอนเน่อ เจ้า ขอบคุณจัดนักเน่อ บางทีตี้อาตมาอยากหื้อโทร เพราะอาตมาใค่ฮู้ว่าเปิ้นฟังอยู่ตี้ไหน บ่ใจ้ว่าอู้คนเดียวเองนะ มันมีก๋ำลังใจ๋ แม่ฟังอยู่แม่ เจริญปอน จากไหน เจ้า โยม แม่ฟัง แม่ศรีวิไล บ้านป่าลาน ดอยสะเก็ดเจ้า โอ้ จากเด็ดสะกอย ดอยสะเก็ด ฟัง สาธุ ฝนตกก่อโยมตางปู๊น บ่ตกเจ้า แต่ว่าวันวาตกน้อยเจ้า อ๋อ ตี้อาตมานี่ตก ตกพอสมควรอยู่ อ๋อ ก็เย็นชุ่มฉ่ำ เจ้า ฟัง ติดต๋าม โอ้ ได้สาระเจ้า ได้จุ่มเนื้อเย็นใจ๋แต๊ ฟังธรรมเจ้า โอ้ ก็ ติดต๋ามตลอดเจ้า อาตมาก็ดีใจ๋เนาะ ตี้โยมได้ติดต๋ามฮับฟัง มันเป๋นก๋ำลังใจ๋โยม สักลางเตื้อเปิ้นบ่ได้โทรมา เปิ้นว่าเปิ้นฟังอยู่เก่าแต่บ่โทรเนี่ย อาตมาก็ว่า โอ้ แล้วตกลงใผฟังเฮาพ่องก่อเนี่ยนะ ติดต๋ามดอยสะเก็ดนี่นักเจ้า กะ โอ้ แม่ สาธุ ฟังนะเจ้า ฟังนักเน่อ อย่างใด ติดต๋าม อย่างใดก็บอกเปิ้นเน่อ ไปลืมติดต๋ามฮับฟัง เจ้า ท่านอนาลัยโตยนะ ก็ เจ้า จะจัดหื้อโยมจ๋นกว่าบ่มีคนฟังนั่นล่ะนะ เจ้า แม่อยู่บ้านป่าลาน ดอยสะเก็ด ป่าลานดอยสะเก็ดเนาะ ดีใจ๋ เจ้า เนาะ เป๋นก๋ำลังใจ๋หื้อโยมเจ้นเดียวกั๋นเน่อ ในก๋านสู้ชีวิตไปเนาะ เจ้า จวบจ๋นเฮาจะเถิงมรรคผลนิพพานนั่นล่ะ เจ้า สาธุ โชคดีเนาะ อนุโมทนา เจ้า ตี้โทรมาเน่อ สาธุ เจ้า สาธุ เนี่ย ทุกๆ สิ่งทุกอย่างเนาะ ก็หื้อก๋ำลังอกก๋ำลังใจ๋ต่อกั๋นและกั๋น ก๋ำลังใจ๋เป๋นสิ่งตี้สำคัญนะญาติโยม ยามตี้เฮาเหนื่อย ท้อแท้ หดหู่ สิ้นหวังเนาะ ผ่อไปตางใดก็เปิ้งใผบ่ได้ มีแต่น้ำต๋าเป๋นมิตรแต๊ของเฮา ก็อย่าลืมว่ายังมีนี่อยู่ ยังมี 104.50 เมกะเฮิรตซ์ เป๋นเปื้อนของหมู่เฮา ยังมีอาตมาภาพ ยังมีครูบาอาจ๋ารย์แหมหลายต๋นตี้ได้มาแสดงธรรมเตสน์หื้อเฮาฟัง อย่าคิดว่าบ่มีใผในชีวิต อย่าคิดว่าชีวิตนี้สิ้นหวัง เฮายังเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ในฐานะพุทธบริษัทสี่ ในฐานะตี้เป๋นตุ๊เจ้าและจาวบ้าน เฮาจะน้อมนำเอาธรรมของพระสัมมาสัมพุทธเจ้า มาหื้อสดับฮับฟังและพิจารณาร่วมกั๋นเนาะ ญาติโยมเนาะ 0750 เจริญปอนคุณโยม เจ้า ไหว้สาเจ้า จากตางใดโยม จากปางกำแปงหินเทพเสด็จเจ้า อ๋อ แหมกำนึ่งก่อ อยู่ตางใดก่อ ปางกำแปงหินเทพเสด็จเจ้า อ๋อ ตำบลเทพเสด็จเจ้า อ๋อ สาธุ สาธุ ก็ว่าอย่างเสด็จมา ฟังตางปู๊นชัดเจนก่อ ชัดเจนดีเจ้า เปิ้นฟังกั๋นหลายอยู่ก่อเนาะโยมเนาะ มีพ่องอยู่ก่อ ตังแพ่นี่ เขาจะฟังกั๋นนี่ ใผจะบ่า บ่หลาย แม่นี่ฟังกั๋นนะ แม่ฟังตลอด ฟังคลื่น 96 แม่ก็ฟัง คลื่น 104 แม่ก็ฟัง โอ้ เจ้า ดีละ ดีละ ฟังหลายๆ คลื่นเนาะ เฮาก็ได้ความฮู้ เจ้า โดยเป๋นก๋ำลังใจ๋ เจ้า หื้อครูบาอาจ๋ารย์ทุกต๋นทุกองค์ตี้เปิ้นจัดรายก๋านเนาะ เจ้า ดีละ แล้วก็ฟังธรรมวันนี้ ฮะ ฟังวันนี้ ก็ได้ความฮู้มาหันกั๋นนัก แล้วก็คนเฮาก็ถ้าบ่ปลงวางไปถืออยู่หั้นก็ตุ๊กข์เหมือนตั๋วเก่านะเนาะ ถูกต้อง เลย ถูกต้องเลย อันนี้แหละ ถ้าบ่ปลงบ่วางนี่แหละ แม่นี่ปลงหมดแล้วนะ ปลง คือปลง ปลงได้ปลงหมดละ ดี ดี แม่มายึดมาถืออย่างสักอย่างแล้ว แล้วก็แม่ก็อยู่คนเดียวเหมือนกั๋น โอ้ หื้อก๋ำลังใจ๋เน่อ ลูกแม่ก็เป๋นตุ๊เจ้าก็เสียไปละ โอ้ เปิ้นเป๋นตุ๊เจ้ากับเป๋นแม่ตุ๊ตวยกั๋นน่ะ เจ้า อ๋อ แล้วเปิ้นเสียไปเมินแล้วก่อพระคุณเจ้า เสียมา 60 น่ะ อ๋อ อายุเปิ้นหลายก่อ พอสุมาเต๊อะ ต๋อนตี้เปิ้นเสียไปนั้นอายุ 39 อยู่ เปิ้น โอ้ อายุ 12 เปิ้นก็ไปบวชเนาะ อ๋อ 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 บวชผ้าดูรอดแล้วก็ลวด เปิ้นก็ได้เป๋นเถิงมหาแล้วนะ แล้วก็เปิ้น ปิ้นก็สิ้นบุญ ก็เป๋นมะเร็งในสมองอะ อ๋อ เออ เจ้า ก็แสดงความเสียใจ๋ แล้วก็เป๋นก๋ำลังใจ๋หื้อแม่ตุ๊เจ้าเนาะ เออ สู้ต่อไปเน่อ เจ้า บุญผ้าเหลืองจะก๊ำจู เจ้า เฮาเน่อ อนุโมทนาตวย เจ้า เดี๋ยวโอกาสหน้าเฮาโทรอู้กั๋นใหม่เนาะ วันนี้เวลาหมดเหียแล้ว ต้องขออภัยตวยเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋ สาธุ ก็อาตมาก็เป๋นก๋ำลังใจ๋หื้อทุกท่านทุกคนตวยเนาะ เสียดายเวลาหมดเหียแล้วญาติโยมตังหลาย บ่เป๋นหยัง โอกาสหน้าเฮามาปะกั๋นใหม่ ติดต๋ามฮับฟังเน่อ แนวตางแห่งก๋านป๊นตุ๊กข์ พุทธองค์เปิ้นสอนไว้อย่างใด สำหรับวันนี้อาตมาต้องขอนำเอารายก๋านปิ๊กปอกไปก่อนเนาะ หมดเวลาแต๊ๆ เลย หื้อทุกท่านเจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้เถิงฝั่งมรรคผลนิพพานโดยเร็วพลันตวยเน่อ เจริญปอน